温馨提示：朋友价格可升可跌，过去表现并不代表将来回报。讲交所，个温馨提示系咪好窝心啊？冇错，朋友价格可升可跌。点啊？想讲嘢系嘛？哇，第一次用啊！佢自己响、啊，讲嘢点会咁咩？你讲大话，微波炉系自己响、啊。我上网睇到一啲请假嘅借口啊、嗯，一个心理学家 Dr. Eric 啊，唔识读啊 ，Simon 咁难就睇下个名，Dr. Eric，Dr. Andy，Dr. Lemon 算啦，好嘛 ？Dr. 就提出一个完美嘅借口方程式啊，哇，有方程式嘅，就系呢个细节加呢个不引起负面情绪，再加呢个悔意。再加自己都信，就等呢个完美藉口啊！等等先，细节加呢、這个不引起负面情绪，不引起默书咁啊！我而家系咯，点样啊？有冇例子啊？即系譬如细节系乜嘢？细节咧就系、是、一个大话要加多啲细节，咁就容易令人相信。即系话你病，你要讲到系咩病？系要讲到咩病？细节啦，系啦，今日起身啊，我原本刷牙，点知我大力得滞，然后我45度刮烂咗个牙。你要讲埋支牙刷用咩？首先系要把声开始做咯，即系你打去。其实我觉得成日最难系扮声，即系我肚痛，跟住喂我肚痛啊，系啊。今日真系我出唔到声，我把声好沙，我出唔到声，讲唔到嘢。冇问题，因为你打电话去讲。我谂我开唔到麦啊。不过而家 WhatsApp 都唔使噶系嘛？会唔会 WhatsApp 请假咧？哇！如果你 WhatsApp 又好难啊，即系你打得好 detail 噶，即系你要精神啊，即系你要打错字咯，你即系打 emoji 咯，净系可以用啲 emoji， 串啲英文串错晒咁样咯。咁就我哋不如听下呢个电话，即系佢嗰个接口，睇佢会唔会有咩新接口呢个方程式。系啊，系啊 ，Hello， 喂 ，Hello， 喂，你好，你好，猪猪 ，I miss you so much。好挂住你啊，猪猪。咁啊，猪猪，今日我哋系啦，系你真系好守承诺。咁我哋今晚咧嗰个题目就系星期一可以点请假。你有啲乜嘢分享呢？我咧以前咧细即系前几年咧，我就即系听日，即系细个定即系听日啦，即系前几年，前几年系。之后咁就星期日啦，劲夜瞓。之后星期一咧就瞓觉，瞓到唔知醒咁样啦。之后我妈叫我啦，我就扮听唔到，之后就瞓觉啦。之后佢唔理我啦。之后就9:00-10:00嘅时候，老师打嚟，打到我妈问啦。之后我妈就会帮手隔口供，话我唔舒服病咗。你妈咪咁合作嘅？佢妈咪都系咁合作。因为佢知道。咁迟嘅话会俾人记缺点嘛，咁佢咪宁愿写封信都唔想俾我记缺点。哇，真系世上只有妈妈好啊！亲情真系非常之伟大。嗯，你听日会唔会用呢招？会闹你啊！你听日会唔会用呢招啊，猪猪？听日，唉，听日唔好讲。你唔系啊？你而家望，你而家望下个表。咁灰嘅。而家时间系1:36。点解听日唔好讲嘅？派成绩表啊，点解唔翻？哦。你哋系仲使唔使见家长噶？定系朝头早翻去，跟住顺住学号出去攞就得噶啦？系啊，唔使见家长。哦，点解有冇信心啊？猪猪，我冇乜啊，唉，是但啦，都已成绩。佢呢个钟数都未瞓得着就知啦。佢妈咪知道佢成绩都唔好啦，咁不如唔好翻啦，一齐都跟住。会嘅，唔得嘅，因为家家喺度唔得嘅，唔得嘅，唔得嘅。听日咧就打去非常班房啊嘛，你正确嘅处理嘅。多谢你帮我听。哎呀，咁猪猪你自己信心大唔大咧？其实听日头先咪话咗，即刻转都痛啦，应该都 OK 嘅系嘛？系啊，我成绩又唔系好差，但系我唔满意自己成绩啫，应该系咁讲。即系科科攞98，然后你系咪嗰啲话自己冇温书，但系最屘又好高分嗰啲嚟噶？好多唔高分咯。我身边系出现咗好多呢啲啊，系咯，我都想做呢个人。我都想我系咁，即系你系嗰啲好俾心机读书，但系都系零分嗰啲。唔读咯，咁猪猪咧？唔读。猪猪你系边一款咧？我系读啲即系自己能力高啲，但系读啲低 level 好多嘅学校，咁你自然使温书都 OK， 即系攞到个分数都唔会好低，但系所以我咪话自己顶唔顺咯。猪猪你担唔担心听日啲同学听到你话呢间学校低啲咧？
佢已经去到一个炒股票嘅层次嘅读书读书方法。哇！真系有撞车声。撞车啊！点解啊？猪猪你冇事吧？好担心痛啊！好担心你嘅安危。我唔想学啦。哎呀！哎呀！你剪翻呢个声带翻咪得咯？录埋喎。哇！琴晚因为打上电台。所以炒咗车，琴日打新电台讲嗰下嘢，跟住再炒咗车，之后撞到我。唔系，应该系详细啲。琴日我搭小巴，之后打上电台，跟住个小巴司机听到有个乘客打上电台，而佢又听紧呢个电台，跟住佢就失控炒咗车。猪猪，你信唔信？就系咁。O K 嘅。哇！不引起呢个负面情绪，啱咗啦。啊，系喎，不引起负面情绪。跟住咧，仲有下一个细节系咪？有细节啦，我哋有悔意，要有悔意嘅。即系就算个小巴司机炒车，你都要都系我影响佢。对唔住啊，都系我啦。系咯，因为跟你粒心交朋友太好听啦，对唔住啊。我爱小巴司机啊。但系有冇嘅咧？其实大家既然行得呢一步啦，去要作个大话去请假咁，都冇乜悔意噶啦。悔意系扮出嚟嘅。过度的悔意是灵魂所在，令编造的故事更顺喉。哇！又撞啦，又撞，撞咗两次，好痛，好有悔意啊！呢件事，仲有冇其他嘢嘅？乐乐个方程式，哦，要呃人先要呃自己，若果连自己都不相信，又怎能游说说服他人啊？好嘅，猪猪，猪猪，嗱，有同你玩个游戏，猪猪，你而家咧，你而家听日唔知醒啦，嗯，你要打翻嚟俾嘉嘉校长啊！系啦，要请假你要点讲咧？你试下猪猪。喂，猪猪同学，你打俾我。系啊，唔好意思啊，校长，我今日一起身个肚劲痛咯。你呃人。校监都出埋嚟啦。香港最高嘅权威。猪猪，我哋唔好理校监啊，唐生，我哋继续。校长系冇事嘅，系继续。你个头好痛，跟住咧，唔系我个肚好痛。你首先明明话头痛啊，我零头痛啊。你呃人，有蔓延咗落去。好，猪猪，从头嚟过，你已经讲咗大话啦，阿妈，从头嚟过，猪猪，你要相信自己。校长，我今朝起身个肚咧就好鬼死痛啦，搞下搞下嘅，之后到依家我咧仲喺嗰度咧，去好紧张咁样样搞紧。你个肚是洗衣机嚟嘅，佢而家系好紧张咁样搞紧。我唔知点形容啦。咁你想点啊？所以我要请一日假，唔好意思。有悔意啦，有悔意，有悔意。咁你校长收唔收货？咁你记得睇医生啦。边有呢校长啊？听日要补呢个医生纸噶嘛？如果唔系，咪唔啱咯。一日唔使噶，两日先要噶。系咁咩？咁好嘅，咁好嘅咩？系啊，一日写信，两日就医生纸。咁隔日请咪得咯？即系写信噶，而家仲要要噶嘛？即系要啊 ，email 唔得嘅，一定要寄嘅，要寄嘅，要家长签名噶，要贴邮票。咁信嘅内容系咁个信嘅内容系点啊？即系对不起，我病了。唔系唔使写对不起，即系话即系唔使写对不起啊！我病了，句号句号。唔系我病了，吹咩啊？有我，有灭烦我。你明知我在说谎，再换东西吗？我即系一日就写信，两日先至要医生纸嘅。两日就医生纸加信咯。哦，头先猪猪话系家长写嘅，系咪嗰啲本人小女嘟嘟嘟，跟住因病跟住告假天咁啊？吹咩咯，就系最后吹咩？啊，嗰阵时作文又冇呢啲题目考啊，如何请假请假信真系可能而不失霸气。有个 topic 系咁样，喂，大家都会作得好兴奋，咁嗰个老师又唔知点俾分，写得好同埋惊教完之后佢自己收翻咗之后，佢自己收翻呢啲信都唔知俾唔俾好。跟住请假我递翻，喂，你上次嗰个 syllabus 系咁写嘅，你明明上次俾 A 我噶，点解你今次唔接受空信？咁啊惨啦！跟住个考试就系、是。写封请假信，睇另一个老师啊，接唔接受？如果接受就合格啦。咁、我谂猪猪今日带咗好多嘢落袋啦。系，不过应该放暑假啦嘛，系咪？咁你睇下下个学年，下个学年用唔用得到啦吓？
一定要用。嗱，有个日本嘅 app 啊，加加教噶，啊执执教噶，执执教噶。我阵间摆个 link 上去留言嗰啲位嗰度，你哋自己钻研一下嗰啲原因啦，都几有创意噶。多谢你电话，猪猪。多谢猪猪，拜拜，拜拜，拜拜。猪猪咧嘅好朋友咧就系呢个妈妈，所以话咧几时都系妈妈好啊。同我跟住个男人，同我跟住个女人，冇问题。他嘅出咗地铁 ，Roger。他嘅 shopping 完又去 shopping， 目标食完饭睇完戏，落咗湾仔，行得好快就嚟甩他嘅啦。行紧埋嚟就样啦。他嘅跑紧过嚟，死火就样啦，就样啦，样咗。唔使查啦，想知我哋买咗乜？想知我哋去边度？逢星期一至五一点到三点，李嘉怡、郑启泰告示打道三号准时出现。掌握全球局势，投资先至可以得心应手。由环球金股汇债到个别上市公司，一一为大家分析。DBC 数码三台财经台有我李鸿燕，联同各路专家黄国英、郭启麟，每逢港股交易日晚上八点半，为大家主持数码港华尔街。随潮流浮动，见顶多好彩。听非常班房有咩好？吓，冇嘢嘅。做功课爽手，测验早走，打机唔洗头，坐校巴都唔会呕。DBC 数码四台校园台，星期一至五傍晚五点到七点。就算零用得两嚿，捞面加豉油，有加加 sugar 都可以 enjoy 这时候。师傅，阵间你检查同维修电器装置嘅时候，记得闩电掣，唔系好易触电噶。梗系记得啦，我仲会锁埋电源开关掣，使用绝缘手套，再贴埋告示，俾人知道有电工做紧嘢添。你有电工牌啊嘛？梗系有啦，我实会做足安全措施，唔会揾命搏嘅。想知道更多电力工作嘅安全资讯，你亦可以打去劳工处热线2559-2297。同是衰人同坏人，在这 DBC 相遇并同行，扭开收音机你要戒备，长夜伴你大笑巨笑劲笑老笑暴笑飙泪儿。因为今晚有礼物咧，同埋阿恒仔喺度咧，所以特别多电话，超级多电话，系、我哋事不宜迟、电话旁边咧就有陈小姐 ，hello，hello，hello， 诶，喂，你个电话，矮，出嚟啦，出嚟啦，矮，做乜咁夜都唔瞓啊，陈小姐？啊，因为姜玲乐叫我打俾佢，哦，系嘅咩？讲笑啫，讲笑啫，咩话？你喺 IG 系咪 Facebook？ 哦，系啊，宣传过，留言叫人打俾你、叫大家打上嚟。阿陈小姐开心到咧，讲唔到嘢。咩啊？边度有？点啊？陈小姐谂住听日射波用咩藉口啊？已经唔好话以前啦。学生嚟噶。哦，咁学生都可以请假嘅。学生而家叫自己做陈小姐。陈小妹妹系啊。咁其实咧，咁女仔嘛，咁可以。即系除咗话咩 M 痛嗰啲，都做一个籍口嘅，咁咪就 M 痛咯。除咗 M 痛咧，就仲有其他籍口。呢、這个系好值得探讨嘅。咁咪就系 M 痛咯。有咩籍口？因为真系好难顶噶嘛。同埋如果系男老师听电话嘅话，佢永远都唔敢去否定你嘅。我嗰阵时 P.E. 堂嗰阵时候，会系一个每个礼拜佢哋都 M 痛嘅同一个女仔，每个礼拜都 M 痛。我依家学校嗰、那个嗰 P 老师咧，佢唔会理嘅话，啊 M 痛啊，咁做下啲伸展运动咯，瑜伽啊，啱啱上堂学咗啦，依家做啦，咁样嗰啲咧。哦，咁就好扫兴噶咯，即系佢冇得好似之前嗰个计划咁样去请假。不过咧，多数打翻学校请假嗰啲就
都唔会唔批嘅，佢又系都系话要医生纸咯。不过诶，点讲咧？即系你唔会攞到医生纸嘅话，你 M 痛。我谂 M 痛如果要证据，系咪要俾一条片嘅卫生巾染咗血嘅卫生巾？嚟做证据。头先嘉嘉话男老师唔会咁去 judge， 咁女老师点 judge 你啊？女老师就会教佢用啲方法去舒缓呢一个痛楚。系啊，教咩？贴嗰啲经痛贴啦，或者食 pill 食止痛药，止痛 pill 止痛药系啦 ，paradise， 又或者系暖水袋啊咁样咯。反而学校啲老师咧唔会叫你食止痛药，系佢话会唔知有咩副作用嗰啲咧，都系会有咩副作用啊？因为怕你教你乱食药，跟住阵间可能你有啲咩身体不适啊，或者特别眼瞓啊，咁又有好多原因去讲啊嘛。即系呢个女仔嘅必杀技都唔系成日用到啊。系啊，睇下嗰个训导老师或者班主任系男定系女咯。咁陈小姐系，我都会，即系我都有试过翻 part time 嘅，即系放学走去翻 part time 嗰啲啦。跟住个经理咧，其实都几锡我嘅咁啦。哦，你利用人哋锡你。不是咯，不是啊，他说他有看我，不是啊，你这样说话，我支持你的陈小姐，我估不到执执是这样说，我很失望，我对执执，校园台，是不是陈小姐？哦，我和乐乐和恒仔站在你那边的，你要站远，耶耶，是你这样说，然后会看我 Facebook 那些，即是 Instagram 那些都会看嘛，那么你买边度蒲你啊？翻唔到工啊？嗰啲啊，系啊，好辛苦啊，肚痛，宿醉未醒啊，咁你冇翻咩？系哦，佢叫你唔好翻啊？硬系啊！哦，原来系咁嘅，即系呢个系间接嘅请假方法嚟嘅，唔需要自己讲。系，其实前一晚我又冇出去玩嗰啲咁样，跟住佢话咁你唞下咯，冇翻啦咁样。咁佢真系非常之好人，我算系滥用职权啊！咁你通常都系咁嘅，通常都系咁。但系咧，你俾你上司 at Facebook， 你唔惊佢睇到好多嘢噶咩？啊，唔会，佢都系好玩得嗰啲人。哦，即系证明陈小姐佢唔会喺社交网站嗰度呻咯，即系呻工作嘅嘢咯。如果佢呻嘅话，佢就会惊俾老板睇。但系如果佢唔呻嘅话咧，就唔使惊呢样嘢。唔系，我惊系惊咧，去饮嘢啊，去蒲嗰啲相影都俾佢哋睇啫，扮唔到病。哦，即系前一晚玩得开心嗰啲。喂，唔好意思，我喉咙痛，你饮酒就咁啦。但系头先佢话个嗰个系问佢点啊？系咪琴日碰到嘢啊？啊，系啊，唔好翻啊，辛苦咁样。大前提系佢哋有人可以整到我间咯，呢个系即系唔影响到人哋嗰个工作嘅，咁就得啦。啊，呢个大前提，呢个执执嘅大前提，即系大家嘅大前提。系咩行业嚟？我想知道，陈小姐。啊，系做咩嘅？我话我学生嚟噶嘛，咁都搵翻唔到啲咩工噶咯？你觉得咧？吓，咁好惊啊！隧道收银员，小店分析员，物嘟嘟咯，饮食业咯，哦，所以就即系隧道收银员啦，比较容易有人顶。好啦，依家冇得翻啊！你咁样讲完之后，就应该唔会再有老板俾机会你。我惊你连累佢都俾人炒埋。冇事嘅，冇事嘅，你听日改过个姓啊，或者改过个名就 OK 啦。改过姓。好啦，多谢你电话啊，陈小姐。拜拜。拜拜。拜拜。我哋今日咧三位听众咧都有自己一啲请假经历啦。头先陈小姐就讲咗话啊，原来咧就可以用呢个同情心嘅，可以喺前一晚嘅时候咧就已经有啲前奏啊，出晒 Facebook 啊，或者出晒 IG 啊，咁啊引佢老板咧同情佢，然之后令到老板主动要求佢请病假。系，其实我觉得原因系惊佢影响工作咯。咁都系锡佢嘅，喂，咁啊三个电话我听完啦，咁我哋今日有恒仔啊，嗯，唔系 ，sorry， 我朋友啊，恒仔啊，系啦，就喺度，咁不如佢今日佢带咗啲礼物出嚟送俾最，佢带嘅咩？
你话咧？啊，系啊，系啊，好似话系佢带，监制话系佢带噶喎，而家系啊，佢带。系系啲咩礼物嚟噶？恒仔，恒仔，恒仔，你哋介绍啊呢个咧？呢个系丝丝索索，索布袋，索布袋。第二样咧就系呢个，诶，丝丝索索。又系丝丝索索，丝丝索索，冰冰棒棒，美车座，电话壳，电话壳，电话壳，巴士电话壳，仲有一样就系呢个康康乐乐，康乐，康乐啦，康康乐乐，康乐企主题公园嘅康乐企，咁我哋今晚咧就会有一位朋友可以一个人拎晒呢三份礼物嘅，冇错啦，非常之紧张啊，而且个得奖者啊。嘅名单啊，已经喺恒仔手上边啦。Sorry， 喺佢心入边啦，都系喺佢手上边。我想问翻梁小姐系讲咩啊？第一个梁小姐咧，头先就梁小姐咧，佢就话佢旧时咧喺学校咧就成日打俾啲校长，校长就打俾佢妈咪。哦，请假。系、我可唔可以拣梁小姐噶？点解唔可以啊？你系我想拣梁小姐。啊梁小姐就可以得到呢三份啊！我哋之后咧会有专人去联络你噶啦，咁但系都要问阿恒仔点解会拣梁小姐咧？系咪因为佢第一个打上嚟咧？因为好多童年回忆啊，我听到嗰种清洁啊，清洁系，好似呢个苦瓜汁咩清洁啊？有嗰种青春嘅味道啊，系最好嘅嗰种纯真。系，我都见到网上好多朋友仔喺度讨论咧，全部都去翻校园嘅时候，啊、因为校园先至可以俾大家咁样请假嘛。我而家觉得只系十七岁啊，点啊？系咪要播十七岁那年？不要了，参加了挑战。咁既然咁清洁啦，咁不如我哋就食住呢一个咁青春嘅味道啦，食住啲洁味。恒仔喺度，冇理由唔一齐唱歌嘅。好嘢！咁啊，乐乐而家已经准备佢支吉他朋友啊，咁我哋就即刻进入咧，我哋今晚最后一个环节。吉他系我老婆。玲珑黑胶碟。哇！各位监仓嘅朋友，你哋好吗？我啱想问点解你唱呢首歌？冇错啊，唱咩歌？因为听日啊，大家就要翻工翻学啦，犹如喺呢个监仓一样啊。无自由，失自由。明明唔系呢首，快啲话俾大家知今晚唱咩歌？友谊之光。所以系监仓嘅朋友。光啊，光光啱啊，唔啱。慢慢再同你倾下。我哋喺麦后边有讲系。嚟啦，好唔好啊？好啦，我弹你哋唱，一齐唱。监狱腔啊，唔该咁多位。好，开始啦。人生于世上有几个知己，多少友谊能长存。今日别离共你。双双两握手，友谊常在你我心里。今天这又暂别，他朝也定能聚首。聚首，纵使不能会面，始终也是朋友。喂，老公听啊，朋友，朋友，万里山。隔咗两地遥，不需见面，心中也知晓，友谊改不了。究竟点解我哋今晚要唱呢首歌？冇错啊，就系、是、送俾听日都要翻工翻学嘅朋友。所以今晚嘅题目啊，我哋都系啊。教大家听日点样请假，讲下笑啫。大家记住听日，诶、呢首歌突然间令我谂起我以前翻工，即刻停啊！翻工系有得食呢个嗰啲咪叫翻工饭，即系公司会提供埋呢个午餐俾你嘅。咁我哋就好似系啊，系咪攞住个诶攞口杯去北饭？攞住个胶盘，呢度有个铁兜，跟住啲阿姐会北饭俾你。真嘅，你咩工嚟嗰份？我系做会计。一间饮食公司嘅会计，饮食集团嘅会计，过去不堪回首、啊。跟住入面又有啲工厂嘅员工喺度整紧啲食物咯，整紧个饮食集团嗰啲食物咯。
多谢你分享嘅乐乐，点解你嚟到节目最后嗰十几秒先至讲突然间一个回忆咧？因为唱咗呢首歌，因为叮一声谂，好有回忆系嘛？有啲回忆，好伤感啊！咁啊，多谢我哋今晚嘅听众咧，陪住我哋度过呢两个钟啦。下个礼拜同样时间咧，姜靓乐真心交朋友咧，会有其他嘉宾上嚟嘅。冇错，多谢大家。同埋今日啊，最紧要一样嘢，多谢恒仔，多谢恒仔，拜拜，拜拜啦，各位，拜拜。